오늘은 제가 흑백장 삭소를 미리 다 얻어놨어요. 왜냐면 제 어떤 노리스시입니다. 노리스시가 좀 얻기 어려웠어요. 이거 만드는 거여가지고 그래요. 그래가지고 제가 대가리 셰프 얻는 법을 알려드릴게요. 대가리 셰프 얻으러 가겠습니다. 저기 위에 있거든요. 가겠습니다. 오, 호, 나이스 샷. 안 됐네. 오케이, 바플로 잘 돼요. 전 얻어가지고 이렇게 틈 사이가 있는데 여기에 가면 대가리 셰프가 있습니다. 이걸 얻고 이걸 올라가가지고 진짜 안 됐고요. 제가 이번엔 타조알을 얻을 건데 이번엔 타조알 버리라고 아니면 뭐 쓰라고? 요것도 요거 얻을 때는 다 바풀 추천이고요. 있는 것 같다. 그냥 바풀로 갑시다. 바풀은 느리지만 능력이 하나 있거든요. 뭐냐면요, 여기 붙을 수가 있는데 이건 이따 알려드리고 진짜 바풀이 너무 점프력이 좋아가지고 됐다. 이렇게 붙을 수가 있어요. 좀 더 이렇게 붙었죠. 맞다. 저희 오늘 이사 갔는데 일단 저기 있고요. 나이스 대나무. 저 대나무 고리야. 나이스 대나무가 있습니다. 이땐 꿀팁인데. 진짜 걸쳐야지. 먹어도. 엄마 나 유튜브 찍어. 됐고요. 책상에 굴러다녔던 막 서류도 있었잖아. 진짜. 여기로 끝까지 올라가야 해요. 한번 여기에서 끝까지 안 자라가지고 여기 맨 위에 초록색 칠리 페퍼라는 달강버섯이 있어요.
그거 한번 얻으러 가보죠. 네, 이렇게 왔죠? 일단 여기부터 이렇게 올라가야 해요. 그러면 여기 환풍구가 있죠. 환풍구를 끝까지 가야 해요. 그러면 있어요. 함정 같은 거 없어요. 그러면 끝에 있어요. 달강버섯이. 알겠죠? 알겠죠? 어? 세 명이 모았대. 알겠어요. 이번은 이거 커피 스틱이랑 커피콩 얻는 방법을 알려드리겠습니다. 그거 다 바풀로 기가가는 쉬워요. 여기 바로 옆에 있죠. 예. 여기 있죠? 여기 있죠? 커피 스틱. 여기 스틱 여기 있습니다. 여기로 올라오기가 되는 진짜 떨어져. 이거는 한번 알려드렸으니까 이제 얻은다고 했던 커피콩을 알려드리겠습니다. 없는 걸로 보이지만 있어요. 아이스크림 라인이 떠있죠. 여기가 열려있죠. 왜 열릴 이유가 여기에 커피콩이 있기 때문에 커피콩을 얻고요. 얻으면요. 커피콩은 이제 해적 같죠. 이렇게 돼 있으니까. 근데 이제 이거 코터스 뿌리를 먹겠습니다. 코터스 제가 얻는 법을 안 돼요. 일단 여기만 나오죠. 여기 아니면 여기 있죠. 바로 코터스 뿌리. 여기에 코터스 뿌리. 단쪽 이 안에 보면 있어요. 얼굴이 일어나고 있어요. 하지만 열리게 하는 방법이 있죠. 두 개를. 왜냐면요. 진짜 근데 와플로 해버렸네. 이건 다 얻었어. 그래가지고 이렇게 있으면 이 두 개가 열린대요. 전 저거 한번 해봤는데 진짜 열렸고요. 좀 기다려야 해요. 소리가 안 나죠? 소리가 내주겠죠. 소리 났죠? 죄송합니다. 됐죠? 여기 열리게 돼요. 저기가. 그러면 부끄러웠던 이렇게 돼 있답니다. 열렸죠. 근데 왜 여기 있을까요? 그게 궁금지. 여긴 닫혀 있는데 여기는 있어요. 근데 상하모사 있잖아요. 그건 말이 안 되는 곳에 있는데요. 문.
일로 가네. 오. 여기 있습니다. 여기 있고요. 여기 진짜 열걸. 앞에 있는 바로 여거입니다. 여거고요. 그래가지고 됐고요. 뒤에 있죠. 마지막으로 쌀 넣는 거를 딱 주전자 안에 있어요. 아이 진짜. 쌀이 있고요. 알겠습니다. 이제 여기 세워야 알겠어. 아 이번엔 또 중간밖에 안 써요. 그래야지 이거 이렇게 맞다. 조개 없는 부분이 이거 할게요. 조개는 수선해 보이는 여기에 있는데요. 바로 무슨 하나로 그려요. 여기에 바로 있어요. 조개가 있는데 이건 왜 그러지? 여기까지만 하겠습니다.